안녕하세요. 연수당입니다. 네. 선생님, 저랑 촬영하는 거 되게 오랜만이시죠? 엄청 거의 한 1년 되는 것 같아요. 반가워요, 네. 피디님. 앞으로 자주 뵐 것 같아요. 네, 자주 봬요. 우리 네. 잘생긴 피디님. 저랑 이제 호흡을 맞춰 보시는 걸로 네. 좋을 것 같아요. 선생님, 오늘 저희 한 인물의 좀 운세를 한번 보고 운세? 싶은 사람이 올해 있어서. 이제 다 가는데. 그러면 올해 플러스 앞으로의 운세. 앞으로 운세. 네, 까지 봐주시면 알겠습니다. 좋을 것 같아요. 제가 사주 불러드릴게요. 네. 올해 기운이 많이 바뀌는 해운년이긴 하네요. 그런 식이었나요? 작년서부터 올해. 올해. 작년서부터 올해 뭔가. 자, 개묘년의 개묘생입니다. 63년생. 이분이 작년, 올해, 이게 우리가 운세로 봤을 때는, 저 같은 경우는 우리 신랑님이 봤을 때는 10년 주기를 좀 봐요. 그러니까 50세, 60세. 이제 어떻게 보면 인생의 중후반기로 넘어가는 운세를 보는데, 이제 올해 1년 단위로 좀 봅시다. 그러면 지금 음력으로 8월 달이 넘어갔단 말이에요. 이 사람이 봤을 때는 작년서부터 올해 뭔가 큰 이 사람의 인생에 있어서 큰 변화가 정말 뭔가 획을 그을 만한 변화가 들어와야 되는 시기. 그리고 올해 이제 상반기, 하반기로 나눴을 때 상반기에서도 그렇고 하반기에서도 그렇고 뭔가 두 가지 뭔가 자기의 운이 좀 바뀌는 해운년이다라고 좀 볼 수도 있어요. 근데 이게 좀 좋은 쪽으로 자기의 운기가 뭔가 재수가 있고 복이 들어오고 뭔가 자기 인생이 펼치고 자기 명성을 떨치는 그런 일로 좀 운기가 좀 좋게 바뀌면 좋지만 뭔가 이 사람한테는 그다지 운기가 좋은 복 쪽으로 흘러가는 건 아니다 라고 좀 보여지거든요. 이게 자기 이름은 많이 알려지긴 하지만 그게 뭔가 관제나 구설, 시비, 뭔가 송사, 그리고 뭔가 남들의 이제 도마에 오르락 내리락 하는, 그러니까 남의 입에 오르락 내리락 하는 그런 구설, 시비, 이런 것들이 좀 많이 휩쓸릴 수도 있다라고 좀 보여지거든요. 이 사람에 있어서는. 그리고 굉장히 이 사람이 가지고 있는 기운 자체는, 뭔가 사람들을 굉장히 포용하고 아우르는 리더십이 굉장히 좋은 사람이에요. 어떻게 보면 자기 지금 하고 있는 정치적이나 기업이나 뭔가 대표, CEO 이런 이제 어떤 한 자리의 우두머리, 리더, 대표 이런 쪽으로 좀 보여지기도 하고요. 이분이 하시는 뭐 직업군으로 좀 봤을 때는. 그리고 이 사람이 글쎄 건강 아무래도 이제 60이 넘다 보면 본인 건강도 많이 궁금해 하세요. 요 나이대쯤 보면. 네. 건강상으로 봤을 때는 이게 안 아플 수는 없어. 근데 우리가 안 아플 수는 없지만 우리가 봤을 때 진짜 정말 병마와 싸워서 내가 병수전에 누워야 되는 진짜 큰 병이 와서 내가 몸져 누워야 되는 그런 수는 아니다 라고 좀 보여지고요. 뭔가 이제 병치레는 할 수 있겠지. 우리가 감기 치르듯이 병치레는 할 수 있겠지만 큰 병마가 들어와서 우환이 들어오진 않는다라고 좀 보여지고 뭔가 이제 금전이나 이런 것들은 크게 이 사람한테 좌지우지 되진 않는다. 금전이 문제되는 사람은 아니다. 금전 때문에 힘든 사람은 아니다. 라고 좀 보여지는 사람이에요. 선생님 뭐 좀 비슷하게 말씀해 주신 것 같아요. 그러면은 이 사람을 딱 정의해서 이런 사람이다라고 말하면 어떤 사람일까요? 이런 사람은 사람을 움직이는 사람이다. 사람을 움직이는 사람. 왜냐면 리더십이 아까 굉장히 좋은 사람이라고 했잖아요. 이 사람이 어떤 의견을 제시를 했어. 그러면 이 사람을 옹호하는 사람들이 되게 많아. 그래서 뭔가 기업을 한다거나 진짜 정치를 한다거나 뭔가 진짜 자기 사업을 한다 그러면 사람을 움직이는 사람이기 때문에 되게 많은 사람들을 모으겠죠. 자기 편들이 많은 건가요? 편들이 많아지는 거죠. 편들이 많아지는 거지. 그만큼 자기를 옹호하는 세력이 많아지는 거겠죠. 그러면서 자기 힘을 키워가는 사람. 그러면 이 사람 좀 인간적인 사람으로서는 어때 보이세요?
그러니까 이 사람의 심성, 뭐 심성, 그리고 뭐 심성이나 사람들이 보는 이 사람, 이 사람 그러니까 이 사람이 어떤 그런 사람이 신에서 봤을 때 이 사람을 볼게요. 네, 그럼 네. 신에서 이 사람을 봤을 때는 어떻게 보면 신에서 봤을 때 이 사람을 봤을 때는 자수성가하는 사람. 자수성가. 자수성가. 네. 굉장히 근력도 있고 능력도 있고 성실하고 그렇다고 오기도 있고 인내도 있고 하지만 사람 눈으로 봤을 때는 네. 독한 사람. 독한 사람. 물불 안 가리는 사람. 어. 사람 눈으로 봤을 땐. 근데 하지만 신에서 봤을 때는 자기와 노력과 인내와 끈기로 인해서 그런 이제 신의 기운으로 뭔가 진짜 하늘에서 돕고 땅에서 돕고 조상에서 돕는 그런 면모를 가진 사람이긴 해요. 근데 선생님이 아까 그 처음에 그 이 사람 운세가 그렇게 좋지 않다고 말씀하셨잖아요. 지금 이제 그러면은 앞으로 남은 운세가 좋지 않다는 말씀이신가요? 남은 운세요? 남은 운세는 나는 그렇게 자기가 여지껏 걸어왔던 거에 비하면 좋은 빛은 발하지 못할 것 같아. 굉장히 노력을 하고 그 자기가 어떻게 보면 전성기? 우리가 전성기가 그렇죠. 있잖아요. 사람마다. 네. 뭔가 대운이 들어올 때가 있잖아. 네. 대운과 전성기에 그거를 못 잊어서 내가 나 때는 말이야 그런 얘기가 나오잖아요. 네. 나 때는 그때 그거를 못 잊어서 굉장히 그거에 부응하기 위해서 굉장히 앞으로도 노력을 하긴 하겠지만 조금 자기 만족을 못할 것 같아. 좀 미약한. 그러니까 촛불로 따지면 활활 타는 게 아니라 이제 그치, 이제 수시되는 수시되는. 이 사람이 요 근래에 많은 일들이 있었어요. 뭐 다 설명드리기는 조금 그렇긴 너무 한데. 많을 것 같은데. 네네네. 근데 이걸 또 하는 과정에서도 아까 선생님 말씀하신 구설도 많았고 여러 가지 이슈들이 많았는데 이 사람이 이렇게 구설을 많이 타는 이유가 아무래도 사람을 많이 끄는 사람이고 사람이 많이 끈다는 건 말들이 많잖아요. 좋은 말도 있을 거고 험담도 있을 거고 그렇기 때문에 이슈가 많이 끌 수밖에 없죠. 근데 이 사람이 하는 행동들이 좀 진실된 행동일까요? 보여주는 것도 반이야. 아, 반이에요. 보여주는 거 반, 진짜 반. 지금은 보여주는 게 더 많다고 좀 그러신 보여주는. 게 많아요. 그럼 어떻게 보면은 아까 그 독하다는 게 자기가 살아남아야 되니까. 그래서 그런 그쵸. 이렇게 연결할 수 있는 건가요? 그쵸. 근데 이게 악의가 있는 건가요? 그러니까 보여진다는 건 악의가 있는 거고. 그쵸. 보여준다는 건 분명 보여주기식이잖아. 보여주기식은 분명 진짜 말 그대로 남들한테 보여주기식이야. 내 진심이 아니라 남들 눈에 내가 어떻게 비춰지느냐에 대한 그런 이미지 메이킹이죠. 그런 게 지금은 더 필요한 시기라고 판단을 할 거예요. 본인 스스로. 그쵸. 그래서 또 그렇게 만들어 가고 그런 사람들도 모을 거고. 근데 좀 그렇게 모으고 좀 이미지 메이킹도 하고 뭔가 애를 쓰는데 결과적으로는 본인 만족스럽지 않은 결과가 나올 것이다. 그러면 이분은 아까 처음에 자수성가 했다는 게 이미 이뤘네요. 이뤘죠. 이제 내려오는 수순을 밟는 거지. 근데 안간힘을 써서 한 단계 한 단계 아니라 뭔가 찌끔 내려오는 거겠지. 버티는 거네요. 진짜 버티고 지금 버티고 있는. 그러면 상황이 그게 좋은 상황은 좋은 상황은 아닌 거라고 봐요. 어떻게든 내려가는 걸 버티고 있는 거죠. 그쵸. 아예 올라갈 여지는 없는. 없는. 본인이 노력해도. 이거는 뭐 그럼 게임이 끝났구나. 나는 그렇게 보여져 이 사람은. 알겠습니다. 그러면 요번 말씀드리기 전에 하나만 질문 더 드리면 이 사람이 어떤 리더로서의 자질이 좀 있고 주위에 사람들이 많다고 했잖아요. 네네. 그럼 이 사람들을 주변 사람들이 이 사람을 믿고 따라간다면 그 사람들도 잘 될 수 있을까요? 이 사람을 믿고 따라간다면 네. 그건 좀 약간 호불호는 갈려요.
이 사람이 아예 그러니까 자기를 믿고 따라가는 사람들한테 악의적으로 나만 잘 먹고 잘 살 거야 이건 아니거든요. 네네. 무조건 뭐 나만 잘 먹고 잘 살 거야 그래서 그 나를 따르는 사람들을 많은 희생을 시키진 않아. 하지만 그 안에서도 본인 욕심과 본인 만족을 좀 충족이 돼야 그 사람들한테는 좀 뭔가 떨어지는 게 있고 누리는 것들이 있지 않을까 싶어. 알겠습니다. 이분 누군지 말씀을 드릴게요. 네. 이분은 정치인 이재명 씨거든요. 말 잘못하는 거 아니야? 좀 민감할 수는 있는데 요즘에 이제 선생님 뭐 뉴스를 보셨으면 아시겠는데 뭐 행보들이 굉장히 많아요. 그쵸. 뭐 너무 많아서 많았고, 잘 모르겠어, 나 솔직히. 네, 단식 투쟁도 얼마 전에 끝났고, 네. 그리고 뭐 또 21일 또 병원에 입원하셨다가 또 퇴원하시고, 네. 요 근처요 또? 네, 저 신당 근처 바로 한 5분 거리에 있습니다, 병원이. 맞습니다. 그리고 또 이제 구속의 위기까지 갔다가 또 기사회생 하셨고, 맞아. 구속 안 됐죠? 네, 맞아요. 그 다음에 지금은 또 퇴원하셔가지고 뭐 강서구청장 또 지원 뭐 그렇다고 하시더라고요. 그래서 뭔가 대외적으로 굉장히 활발하게 활동을 하시는데, 근데 항상 이제 구설이 오르락 내리락 하시고. 네. 그래서 이분의 말로 운세가 너무 좀 궁금했어요. 근데 그다지 이게 너무 이게 뭔가 본인의 생각과 주변의 세력들 생각들로 인해서 이렇게 뭔가 궁리를 하고 계획을 세우고 이제 그 계획대로 실천을 해 나가시긴 하지만 하는 것만큼 좋은 소리는 못 듣는다. 좋은 소리는 못 듣는다 그래. 이게 선생님 그 대선에서 그러니까 낙선 이후로 꺾인 건가요? 네. 낙선 이후로. 낙선 이후로 완전히 꺾인 건가요? 네. 이게 그러니까 이게 대선이 우리가 몇 년마다 들어오죠? 4년. 4년마다 들어오잖아요. 근데 그 대선의 4년 주기를 떠나서 이분의 운기로 봤을 때 이분이 지금 61란 말이야. 개묘생 61란 말이야. 근데 이게 대선 주기가 만약에 이 사람이 63, 요 시기랑 맞물렸다면 이분은 대선하고도 남아. 뭔가 시기적으로 세세 했으면 당선될 수 있다. 당선 100%라고만 봐. 만약 그 시기에 맞았다면. 근데 이제 그러니까 뭐든지 때와 시기가 안 맞는 거야. 그럼 오히려 시기상조였다. 시기상조였다는 거죠. 그러면 지금이 아니라 지금의 다음 대선에 나왔다 그러면 유력이죠, 완전. 그럼 혹시 이분이 아직 뭐 지금 윤석열 대통령님이 한창 활동하고 계시지만 다음 대선에도 나갈까요? 출마를 하실까요? 나오지 않으실까? 그러면은 가능성이 있을까요? 난 가능성은 좀 있다고 봐요. 그래요? 그래서 지금 이게 온갖 구설과 시비와 그걸 다 문매를 맞으면서 화살을 다 맞으면서도 다 하고 계시는 거 아닐까 싶어. 근데 이게 또 선생님 말씀하신 게 좀 계속 내리막길이긴 하지만 뭔가 이제 그때 기운을 자기가 이 사람은 자수성가고 뭔가 만들어가고 진짜 아까 신에서 봤을 땐 조상에서도 높고 진짜 하늘과 땅이 돕는 사람이라면 그 시기가 한 번은 더 있지 않겠나. 그게 제대로 맞물려야겠네. 맞물려야지. 진짜 제대로 맞물려야지. 근데 그것도 쉽진 않겠네요. 그게 맞물리기는. 근데 가능성은 있다는 거죠. 가능성은 있다. 없지는 않으니까 굉장히 노력을 좀 진짜 우리가 복권 맞듯이 복이 진짜 재수가 좋아야 재수가 좋아. 될 사람은 되니까 어쨌든. 진짜 될델이야 될델. 그러면 뭐 마지막으로 한 번은 좀 이게 뭐 대선도 한 번은 더 나오실 듯하고 이게 정치라는 게 잘해도 욕먹고 못해도 욕먹는 건 맞잖아요. 이게 또 호불호도 있고 이게 사람의 성향, 이게 정치 성향이라는 게 있기 때문에 이제 또 많이 이렇게 자기만의 그 정치 성향으로 가시긴 하겠지만 내가 뭐 이렇군 저렇군 뭐라고 얘기하겠어. 본인 뜻대로 가셔야지. 알겠습니다. 그럼 마지막으로 네. 요번 어떤 것들을 조금 앞으로 좀 주의를 하면 좋을지만 알려주시면. 앞으로 주의하셔야 될 점. 금전으로 움직이신 분은 아니긴 하지만 그래도
뭐 정치 자금이라든지 이런 것들은 이제 뭐 이동 변동, 이렇게 집 이분이 그때 내가 한번 찍었던 게 한번 있을 거예요. 집 이게 사는지 안 사는지 인천인가 그쪽으로 뭐 예. 이사를 갔는지 안 갔는지 뭔가 이동 변동은 자기가 거주하는 이동 변동 이거는 좀 안 하셨으면 좋겠어요. 아, 음. 네, 알겠습니다. 감사합니다. 네, 고맙습니다.